আমার নাম নিয়াজ, আমার ফুয়ার নাম রাজীব। চিনবায় আমারে দেখলে। ভাই, আমার মেডিকেল তো আমার হালত নাই। করিমগঞ্জে পাঠাই দিছে মেডিকেল, মেডিকেল হালত নাই ভাই। ভাই, আমার ফুয়া যদি মরি যায়, তো কইবা না, রাজীবর বাপ কানো, রাজীবর বাপ কইতে আমার খুরাল দি অনো বাড়ি মারমু। কেউ জকাত দিবার অইলে দিও রে বা, আমি জকাত হিসাবে লইয়া আমার ফুয়াটা বালা করি আমি নমাজ বন্দেগীর লাগিয়া দোয়া করমু। এখন বর্তমান হিসাবে হাড্ডি খাইলিছে, আর সাইডেদি পানি জমা, আর তো সারাদিন ইয়ে করে। শ্বাসে মারে। শ্বাসে মারে। তো আপনারা শুনছেন তো এখন, তান ফাটিয়াল খাইলিছে, আর ভিতরে কয়েক জায়গায় জল জমি গেছে, আর পুরা কন্টিনিউ ওরকম শ্বাসে মারে, শ্বাসকষ্ট। এই যে বাইরে আপনারা দেখরা, তান স্বাস্থ্য ইলা আছিল না, তাইন পুরা মোটা সুটা আছলা, অনেক স্বাস্থ্য আছিল, অনেক সুস্থ আছলা, দেখাত ওলা ফিটফর আছলা না? বেমারে খাইয়া তান অবস্থা ও করছে। আজকে কয়েকদিন থাকি আমরা বরাক কণ্ঠ পরিবারর লগে যোগাযোগ কররা, তানরে একটু সহযোগিতা করার লাগিয়া। তো সবরও একটা বিশ্বাস, একটা আশা যেন বরাক কণ্ঠর গেলে একটা সাহায্য পাইমু। আর এই সাহায্যটা আপনাইনতেও করইন, আপনাইনতর মাধ্যমে অয়, আল্লায় আপনাইনতরে টেকা দিছে, দিল দিছে, যার কারণে আপনারা কন্টিনিউ সব ভিডিওতো আপনারা পয়সা দিয়া যাইতরা। কিছু ভাইয়াইন্তে তো আর লাগাতার আছইন, সবসময় খেয়ালও রাখইন যে কুনু সাহায্যর ভিডিও আনি আমরা পয়সা দিতাম। তো আপনাইনতর PhonePe, Google pay number আছে? আছে ভাই, আছে। হ্যাঁ? আছে, আমার ফুয়ার মুরগো ঠেং অই গেছে ভাই, অত বড় এক ঠেং গাছ। রাজীব বাড়িত আইলে বুঝা গেছে রাজীব আর এবলা ভাই, ও খরকান্দাত তুলিয়া ন কইলে আমার তো নাই নাই রে বাবা। আমার মগজ শেষ ভাই, আপনে বাবা? এগু রইছে, আপনে বাবা? ওই আমি বাবা। নিশ্চয় আপনারা তান চকুর জল দেখতে পাইতরা, ছেলের লাগিয়া তান কান্না কররা, তান ছেলে খুব মোটা আছিল। তো আপনারা আল্লার ওয়াস্তে যেভাবে পারইন, যতটুকু পারইন, একটু বেশি বেশি করি পয়সা দিবা, বিরাট পয়সার দরকার আছে। আর PhonePe, Google pay number তান তান দেওয়া অইবো। আপনারা যদি PhonePe, Google pay মাধ্যমে বা আশপাশের প্রতিবেশী কেউ যদি ইলা থাকইন, ডিমাপুর, কুইমা যেতা ভাইয়াইন আছইন, আপনারা চেষ্টা করবা দুই তিন দোকান, চাইর পাঁচ দোকান বা একটা ছোটো ছোটো মার্কেট আছে আপনাইনতর, এক মার্কেটো আপনারা 25, 30, 40, 50 জনে ব্যবসা করইন। তো আপনারা সারা একটু মানে মার্কেট থাকি একটা কালেকশন করিয়া পয়সাটা জমাই জমাই একটু দেওয়ার চেষ্টা করবা। ইটা তো সদকা বুঝাইতা তো, মানে ইটা দুনিয়াত তো পাইবা, আল্লার ওয়াস্তে দেখাবা আমার ফুয়া ফুয়া লোক। সৌদি দুবাইত আছইন রে বাপ, মুমিন মুসলমান, হিন্দু বৌদ্ধ খ্রিস্টান, যেছা জাতরও কইয়ার দেবা। জকাত দিতায় আছলে আমি জকাত খাইমু, জকাত হিসাবে দিয়া দিও। ভাই, আমার ফুয়া যদি মরি যায়, তো কইবা না, রাজীবর বাপ কানো, রাজীবর বাপ কইতে আমার খুরাল দি অনো বাড়ি মারমু। কেউ জকাত দিবার অইলে দিও রে বা, আমি জকাত হিসাবে লইয়া আমার ফুয়াটা বালা করি আমি নমাজ বন্দেগীর লাগিয়া দোয়া করমু। Saudi, Dubai, Kuwait, দেশবাসী যত আছইন, আমার মুমিন মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান যত আছো, আমার খানদান থাকি লইয়া কইয়ার, আমার বাড়ি করিমগঞ্জ নলুয়াত। আমার নাম নিয়াজ, আমার ফুয়ার নাম রাজীব। চিনবায় আমারে দেখলে। ভাই, আমার মেডিকেল তো আমার হালত নাই। করিমগঞ্জে পাঠাই দিছে মেডিকেল, মেডিকেল হালত নাই ভাই। এখন ডাক্তারে খুঁজাইন আয়ুষ্মান, আয়ুষ্মান নাই। এখন ডাক্তারে কইন, "ভাই, আমরার করার মতো কিচ্ছু নাই, আপনার লাগবো তো আয়ুষ্মান লাগবো।" কইলাম, "আয়ুষ্মান নাই দাদা।" ও আমার ও ভাই এগে, ও বাত্তি এগে, ও ভাই এখন কইলা, "তোমারে বরাক কণ্ঠত নিমু, নিয়া তোমারে সাহায্য।" খুব আশা করি আইছি বা। আমার যা আছিল, মুরুগ আছিল, গরু আছিল, ছাগল আছিল। মাধ্যমে যতটুকু পারইন সাহায্য করইন, এই ভাই সুস্থ অইয়া উঠে, আপনারা সারার লাগি দোয়া করবো। আর ইটা দোয়া না করলে ইটা হাড্ডিয়ে দোয়া দিব। আর হাড্ডিয়ে দোয়া দিব রে বাবা, ওখানটা একবার তা খেয়াল করিও, কেউ সদকা ফিতরা দিবার অইলে দিও রে বাবা, আমি সদকা ফিতরা খাইমু। কমপক্ষে আপনারা এই বাবারে আপনারা একটু সাহায্য করইন, আর আমরাও চেষ্টা করমু কতটুকু কিছু করা যায়। তো আপনারা পয়সা কড়ি দিয়া সাহায্য করবা, ধন্যবাদ।